গিথানিরাংত অকরিয়া এবং বিজয় দিবস মানানিহান বা ঔ নিয়ে আমার নির্দিষ্ট বক্তা আগত হচ্ছি এবং প্রাসঙ্গিক আমার অন্যান্য বক্তায়ও মাত্তাই আলাদা, কিন্তু এবার নির্দিষ্ট বক্তা হিসাবে আমি রাজেশ কুমার সিংহ গিরকরে থসি, তা সমাজসেবী আগো, বা আমার মহাসভার সহ-সভাপতি আগো, তা কার্গিল বিজয় দিবসর গজে তার বক্তব্য হয়, এর পাতায় আমি দেখিয়া। এই কার্গিল বিজয় দিবসর উপলক্ষে রাজেশ আইতে আইতে যে কোনো বিষয়ে আমরা সৃষ্টি করানি, কার্গিল বিজয় দিবস আগ্রহ হচ্ছে। কার্গিল বিজয় দিবসে, মি রাজেশ আইতে আইতে, কার্গিল বিজয় দিবসে আমার ফটোগ্রাফার আগো, হিন্দুস্তান টাইমসর ফটোগ্রাফার আগো, আমার ইন্ডিয়াত্ত পুরি যে ক্ষেপণাস্ত্র পাকিস্তানরে দেছিলা, এবং ইমে করে জিতেগা পুহাক ফটোহান, হিন্দুস্তান টাইমসর ফটোগ্রাফার আগো লহিলতা ফটোহান। ঔ ফটোহানলো, ঔ সময়হানলো ফটো জার্নালিজমে ইন্ডিয়ার ফার্স্ট, মানে best photographer award পাহিতা। হিন্দুস্তান টাইমসর ফটোগ্রাফার কার্গিল যুদ্ধর সময়হানাত। এবং মি ঔ সময়হানাত হাফলঙে থাইয়া me world magazine Ahan করেছিলু, ঔ যে ওয়ার্ল্ড ম্যাগাজিন আহান কার্গিল ফটো ফিচার। যে কার্গিল ফটো ফিচারত মি মেসেজ আসিল তা হাফলঙর ডিসিগো তনুজ সিং। হাতে ডিসিগোরে আমি মোর মেসেজ আনার কাউকে যে চিঠি আন দিছিলু। ওটার মাঝে ডিসিগো মোর মেসেজর কাউকে রিকোয়েস্ট করেছে চিঠি আন পিয়াতে, পিএগোরে ডাকলো, পিএগোরে ডাকলো, হাতে দেখিয়া হাতে কুম্বা হাতে ডাক দিতা, মি পিএগোরে বিয়া আসলো, মি তে ইহান দি, তে গেল। হাতে ডিসিগো বইল, কার্গিলর য়ারিহান। ডিসিগো বই আমার তিতে কার্গিলে গেলে আমার। ইবা, স্যার, মি তে কার্গিলে তে না বুঝছি বা। হাতে কিসাদে তে কার্গিল ফটো ফিচার না, তে লেখা না, কোনো, স্যার, মি কার্গিলে না বুঝছি বা। আমি হিন্দুস্তান টাইমস পত্রিকাহান মি পাকরুনি, এবং ঔ পত্রিকাহানর যেতা সাংবাদিক, ফটোগ্রাফার, তো করে সাংবাদিক আমি ঠিক পাবে হাতে। পেপারও আমি হাতে রেগুলার পাকরুনি। হাতে মাঝে কার্গিল যুদ্ধর যত ফটো হাব্বি me paper cutting করে কালেকশন করিয়া, এতা ফটো দেখা দিল, ডাঙর magazine, world magazine করতে। মানে ঔহানর মেসেজহান চাহিল। মানে ঔহান আজি নিংসিং অইল। মানে ডিসিগো হারৌ অইয়া, মি তে দিকে হদিয়া তা না কিতা বুলিয়া। মি না গুসুগা, হিন্দুস্তান টাইমসর ফটো তা মি কালেকশন করিয়া, ঔতা কাটিং করিয়া, ঔতা ম্যাগাজিন আহান করেছুতা, ঔহানর মেসেজহান চাহিল। হবা লাগিল, ঠিক আছে, মি মেসেজ দিয়া পাঠাচ্ছি তাই। কিন্তু ঔ বিষয়ে হলো, আজি আমি 26 তারিখ পেলাম, তাই আমি আমার রাজেশ সিংহ গিরকে এহানর গজে বিশেষ বক্তব্য থনার কারণে আমি আগে উল্লেখ করেছিলাম, গিরকরে বিচার করে তার কার্গিল বিজয় দিবস বারো সাহিত্য আলোচনা কন্টিনিউ। আমার উপরে লিস্ট আছে, লিস্ট অনুযায়ী যেতে। হয়তো সেই আমার কার্গিল যুদ্ধ আছে, তানুর প্রতি আমি যে শ্রদ্ধা জানাই রাখা, রাজেশর যে বক্তব্য, আমি ওনার শ্রদ্ধা কাজ করি, আমি ওনার আজি অন্তরা মাই এঞ্জেল বারো সাহিত্য পরিষদ আসামর থৌরাঙে কম্বাইন যে আসরাগো, যে আজি লাভ করেছি এই আসরগো, বিশেষত আজিকার ডেহান হতে 26শে জুলাই, যেহান কার্গিল বিজয় দিবস উপলক্ষে আজ তক সমগ্র ভারতবর্ষ শহীদর নিঙে সেলিব্রেশন করতারা। শহীদ কার্গিল বিজয় দিবস সেলিব্রেশন করতে কিয়া করতারা, এহানর মুখ্য ইয়েহান উতাই, কার্গিলর যুদ্ধহান যেহান চলেছিল, ঔহানাত আমার যেতা ভারতবর্ষর যে সৈনিক বীর সেনানী যেতা আছিলা, 527 বীর সেনানী শহীদ হয়েছিলা। তার মধ্যে কতক নাং যেতা দাগ কাটিয়া তানুর মৃত্যু মান, তানুর শহীদ যেহান আছিলা, ঔ শহীদ আছিলা যে তানুর মৃত্যু যে বরণ করেছিলা, ঔহান খানি সমগ্র রাষ্ট্রহানর মাঝে ধাক কাটা দিছিলা। তার মাঝে বিক্রম বাত্রা, মনোজ পান্ডে, ক্যাপ্টেন বিক্রম বাত্রা এবং লেফটেন্যান্ট মনোজ পান্ডে, এসাদে অনুজ নায়ার, এসাদে কতক নাং উল্লেখযোগ্যভাবে আছি। আজি এরে উল্লেখযোগ্য এরে দিন এহানাত আজিকার যে অনুষ্ঠান যেহান আয়োজন করেছি, অনুষ্ঠানর আজিকার সভাপতি ডাঙরিয়া, মোর অন্তরত্ত করি অভিনন্দন বারো শ্রদ্ধা। উপস্থিত আমার সমাজহানর নাংপালপা লেখক, পরম শ্রদ্ধার মোর দাদা মথুরা দা। দাদার সম্বন্ধে দুহানান কথা মি এহানর প্রাসঙ্গিকতা লুমি। দাদারে বিশেষভাবে মি চিনুরি, জনমহান যেবাকা সমাজর সেবা করিয়া যারগা। এর হাদিগতি মি চুটি চুয়া বলতে মথুরা দার সম্বন্ধে আজি দাদার পাশে করিয়া যারগা। দাদা এহান স্ট্রেট ফরওয়ার্ড, কথাও কড়া, কথা কড়ার মধ্যে দাদার ভিতরে অনেক মিষ্টতা এবং তার পাংলাকর যে ভূমিকাহান তার অন্তরের মাঝে আছে যে কোনো বিষয়ে, ওহান অভূতপূর্ব। কারণ দাদাই বিশেষ করে এরে সমাজ এহানর কা বুলিয়া যেহান মোরে যেহান পাং করেছিল, ওহান উল্টাই me state bank of India insurance সেক্টরে as a territory manager me কাম করিয়া আসিলু।